క్షమించు తల్లి. అమ్మా, ఆత్మహత్య చేసుకోవాలనుకుంటున్నావా? వెరీ గుడ్. తాడు గట్టిగా కట్టు, స్ట్రాంగ్ గా ఉంటుంది. స్టూలు బాగా ఫోర్స్ గా తను, ప్రాణం అప్పుడు ఈజీగా పోతుంది. కానీ కానీ చూడు, సచ్చాక నేను దహనం చేయాలా సమాధి చేయాలా అదేదో కాస్త ముందుగా చెప్తే మాకు కూడా ఈజీగా ఉంటుంది. వెళ్ళిరానా? గుడ్ నైట్. వెల్కమ్ మై చైల్డ్, వెల్కమ్. ఆత్మహత్య చేసుకోవడం అంత సులభం కాదు, దానికి కూడా ధైర్యం కావాలి. సమస్యలున్న ప్రతి ఆడది ఆత్మహత్య చేసుకుంటే ఈ దేశంలో ఆడవాళ్లే మిగలరు. ఆయన బ్రతకనివ్వరు, మీరు నన్ను చావనివ్వరు. అబద్ధాలు చెప్పి నాకు ఈ పెళ్లి ఎందుకు చేశారు బాబాయ్? గుడ్ క్వశ్చన్, మంచి ప్రశ్న. ఇంతకాలంగా ఎవరూ నన్ను ఈ ప్రశ్న అడగరేమిటా అని నా మనసులోనే మదన పడుతున్నాను. ఇంతకాలానికి నువ్వు అడిగావు. నాకు లెక్కలేనంత ఆస్తి, చెప్పలేనంత పరపతి. మా ఇంట్లో నా మాటకు ఎదురులేదు. నాకు పిల్లనివ్వాలని ఎంతో మంది పోటీ పడుతూ మా ఇంటి చుట్టూ తిరిగేవాళ్ళు. నా కాబోయే భార్య ఇలా ఉండాలి, అలా ఉండాలి అని గోపి కంటే 5 రెట్లు ఎక్కువ కండిషన్లు పెట్టాను. ఓ సంబంధం ఖాయమైంది. ఊళ్ళో చిన్న పెద్ద, పేద గొప్ప అనే భేదం లేకుండా అందరినీ స్వయంగా ఆహ్వానించాను. పెళ్లి ఇంకో 2 రోజులుందనగా మా పని మనిషి వచ్చి ఆ పెళ్లి కూతురు ఏ ఒక్క కండిషన్కి సరిపోదని పెళ్లివారు నన్ను మోసం చేశారని చెప్పింది. ఆ ఉద్రేకంతో తిన్నగా వాళ్ళ ఇంటికి వెళ్లి వాళ్ళ బంధువులందరి ముందు వాళ్ళని అవమానించాను. పెళ్లి క్యాన్సిల్ చేశాను. ఫలితంగా అమ్మాయి ఆత్మహత్య చేసుకుంది. నేను నీకు చేసిన ద్రోహానికి ప్రాయశ్చిత్తంగా నా ఆస్తి, అంతస్తు, చదువు, సంస్కారం, పరువు, ప్రతిష్ట నీకే అంకితం చేస్తున్నాను. నేనింకా ఎంతకాలం జీవిస్తాననేది ముఖ్యం కాదు. ఈ లోకంలో ఎంతమంది ఆడపిల్లలకు మాంగళ్యధారణ జరిపిస్తాననేదే ముఖ్యం. వాళ్ళ ఆనంద భాష్పాలతో నీ ఆత్మకు శాంతి కలగజేస్తాను. ఈ అగ్ని సాక్షిగా ఇదే నా శపథం. ఆనాటి నుంచి ఈనాటి వరకు ఆడపిల్లల పెళ్లిళ్లు జరిపించడానికి నేను ఏమైనా చేస్తాను. ఎవరేమనుకున్నా సరే, ఐఎమ్ నాట్ బాదర్డ్. అసలు గోపి నీ పెళ్లికి 8 కండిషన్స్ పెట్టడమే తప్పు. కానీ ఎలాగో నీ మెళ్ళో తాడి కట్టాడు. అతను నీ భర్త కాదా? అతని కోరికలు నువ్వు నెరవేర్చాలి. భర్త కోరికలు నెరవేర్చడం భార్య ధర్మం. నువ్వు హిందీ నేర్చుకోవాలి, డాన్స్ నేర్చుకోవాలి, ప్రతి ఒక్కరిని ట్రై చేయాలి. అంతేగాని ఇలా చనిపోవడానికి మాత్రం ఎప్పుడు ప్రయత్నించుకో. ఏడవకుండా. ఏడుపంటే నాకు అస్సలు గిట్టదు. నవ్వాలి, నవ్వుతూ ఉండాలి. కమాన్ బేబీ, కమాన్, లవ్.